통영의 한 항구에 이상한 소문이 돌기 시작했습니다. 거기는 무인도인데 사람이 사는가 소리가 들리더라고. 생각해봐라. 사람도 안 살고 집도 다 무너졌는데 거기서 소리가 들린다면 얼마나 무섭겠노. 무인도에서 이상한 소리가 들린다고요? 백길조차 닿지 않는다는 그곳. 소문의 정체를 확인하기 위해 나선 제작진. 통영항에서 백길로 30km를 달려야 닿을 수 있는 외딴 섬. 1시간 30분을 달리자 소문의 진원지가 그 모습을 드러냈습니다. 아무도 살지 않는 섬에서 들리는 이상한 소리의 정체는 뭘까? 해편도 없는 섬에 어렵게 입성한 제작진. 소문의 정체를 찾아 섬을 둘러보기 시작했는데 그렇게 시간은 점점 흘러 어느덧 해는 저물고 칠흑 같은 어둠이 내렸지만 단서조차 찾지 못한 상황. 인적이라곤 찾아볼 수도 없고 음산한 기운만 맴도는 그때 제작진의 눈에 띈 의문의 집 한 채. 조심스럽게 집 쪽으로 다가가 보는데 아무도 안 산 것 같은데? 폐가네, 폐가. 혹신하는 마음에 다른 집도 살펴보지만 역시나 사람이 살고 있는 흔적은 찾을 수 없었습니다. 그런데 어디선가 들려오는 의문의 소리. 저기. 설마 이곳에 사람이 살고 있는 걸까? 저기요. 서둘러 뒤를 쫓는 제작진. 저기요. 순식간에 사라져버린 의문의 여인. 안 보여. 안 보여. 대체 이 섬에는 어떤 비밀이 숨어 있는 걸까요?